కలిగి సంఘాల ఎదుగుదల కొరకై నివాసించిన కోణంలో ఉండడానికి మాకు సహాయం చేయమని ప్రార్థన చేస్తున్నాం. Thank you, Father, for all those who have attended. వచ్చిన వారందరిని బట్టి నీకు స్తోత్రాలు. Father, for giving us favorable circumstances these 5 days. ఈ 5 దినాల్లో మాకు అనుకూలమైన వాతావరణాన్ని ఇచ్చినందుకే స్తోత్రం. We thank you, Father, for this Beraka ministry. పెరాకా పరిచర్య ద్వారా మేము పెరాకా పరిచర్యను బట్టి స్తోత్రాలు. Thank you, Lord, for the prosperity of our dealing in many ways. అనేకమైనటువంటి పద్ధతుల ద్వారా ఈ పరిచర్యను మీరు అభివృద్ధి చేస్తున్నందుకే స్తోత్రాలు. For your glory in your coming back. నీ ఒకవేళ రాక ఆలస్యమైతే ఆ పర్యంతం కూడా ఈ పరిచర్య కొనసాగడానికి సహాయం చేయండి. All those who are associated with this ministry in thy mighty hand. ఈ పరిచర్యతో అనుబంధం కలిగిన బిడ్డలందరినీ బలమైన నీ హస్తానికి అప్పగించుకుంటున్నాం. Provide all necessities. అవసరాలన్నింటినీ మీరు తీర్చండి. This ministry a blessing to all the assemblies around. చుట్టూ ఉన్న సంఘాలన్నింటినీ నీకు ఆశీర్వాదకరంగా చేయండి. We have to go to our own respective places. మా స్థానిక ప్రదేశాలకు మేము చేరాల్సిన వాడమై ఉండగా Wherever we are, give us grace to glorify you to us. మేము మీ మహిమకు కృప ద్వారా మేము ఉండడం కొరకై సహాయం చేయండి. కృప ఇవ్వండి. Till we meet again, be with us. మరలా మేము తిరిగి కలుసుకునేంత వరకు నీ సన్నిధి మాకు ఇవ్వండి. As we are continuing for the sentence that are following, be with us. తర్వాత తరగతుల కొరకై మేము ప్రార్థిస్తున్నాం.